गुड मॉर्निंग स्टूडेंट्स, दिस इज एसआर तेजस्वी वर्किंग एज ए केमिस्ट्री लेक्चरर इन सर सीआरआर कॉलेज पुरमेन एलूर। इन दिस सेमिस्टर सिक्स आई एम डीलिंग थर्ड बीएससी केमिस्ट्री क्लस्टर ए टू। टाइटल ऑफ द पेपर इज इंस्ट्रूमेंटल मेथड्स ऑफ एनालिसिस। टुडे इन दिस पीपीटी आई वुड लाइक टू एक्सप्लेन यूनिट थ्री टॉपिक डिटेक्टर्स, प्लेसमेंट ऑफ सैंपल, सिंगल एंड डबल बीम स्पेक्ट्रोफोटोमीटर, फ्लोरेसेंट टैग। डिटेक्टर्स लो फर्स्ट डिटेक्टर फोटो सेल। फोटो सेल चूद्दाम। एवाक्युएटेड ग्लास बल्ब लो सिलिंड्रिकल फॉर्म लो उन्ना हाई सेंसिटिव मेटल कैथोड अनेदी एवाक्युएटेड ग्लास बल्ब लो उंटुंदन्नमाट। ई कैथोड योक्क इन्नर सर्फेस वच्चेटप्पटिकी मनकी लाइट सेंसिटिव लेयर तो कोट चेयबडिंदि। इक्कड ए मटेरियल तो कोट चेस्तामंटे सीजियम आर् पोटाशियम ऑक्साइड आर् सिल्वर ऑक्साइड तो कोट चेस्तां। देन तो कोट चेस्तां लाइट सेंसिटिव मटेरियल तो कोट चेस्तानन्नमाट। इक्कड लाइट सेंसिटिव लेयर एंटंटे सीजियम तो गानी पोटाशियम ऑक्साइड तो गानी सिल्वर ऑक्साइड तो गानी कोट चेस्तां। इदि देंट्लो उंटुंदी कैथोड अनेदी एवाक्युएटेड ग्लास बल्ब लो उंटुंदन्नमाट। एज वेल एज कैथोड तो पाटु एवाक्युएटेड ग्लास बल्ब लोने मनकी एनोड कूडा फिक्स्ड पोजिशन लो मनकी प्रेजेंट अयि उंटुंदि। ओकेनम्मा, एप्पुडैते फोटो सेल मीद लाइट अनेदी इंसिडेंट अवुतुंदो इंसिडेंट अयिनप्पुडु फोटो सेल लो उन्न कैथोड लो इलेक्ट्रॉन्स अनेवि एमिट अवुतायि। सो लाइट अनेदी वच्ची कैथोड मीद एप्पुडैते फॉलो अवुतुंदो अप्पुडु एं जरुगुतुंदि अक्कड इलेक्ट्रॉन्स अनेवि एमिट अवुतायि। अला एमिट अयिन इलेक्ट्रॉन्स नि कैथोड कूडा उंदि कदा एवाक्युएटेड ट्यूब लो। सो आ कैथोड उंदा दांतो पाटु एनोड कूडा उंदि कदा एवाक्युएटेड ग्लास ट्यूब लो। सो ई एमिट चेसिन कैथोड एमिट चेसिन इलेक्ट्रॉन्स नि एनोड एं चेस्तुंदि अट्राक्ट चेसुकुंटुंदि। अट्राक्ट चेसुकोनि वाटिनि एं चेस्तामो आ इलेक्ट्रॉन्स नि कलेक्ट चेस्तुंदन्नमाट। सो इक्कड कैथोड इलेक्ट्रॉन्स नि एमिट चेस्तुंदि, एनोड अनेदि एमिट चेसिन इलेक्ट्रॉन्स नि अट्राक्ट चेस्तुंदि। सो एनोड अंड कैथोड मध्य करंट अनेदि क्रियेट अवुतुंदि। सो एंत करंट अनेदी क्रियेट अय्यिंदो दानि बट्टि एंत रेडियेशन अनेदी डिटेक्टर लो फाल अय्यिंदि अनेदी मेजर अने चेयोच्चु। ओकेनम्मा, ई विधंगा मनकी फोटो सेल अनेदी उंटुंदि। सो फोटो सेल डिटेक्टर चूसिनट्लयिते मनकी ई विधंगा उंटुंदम्। दींट्लो फस्ट आल्रेडी नेनु चेप्पागा फस्ट पॉइंट एं चेप्पानु, एवाक्युएटेड ग्लास बल्ब उंटुंदि। सो इदी एवाक्युएटेड ग्लास बल्ब। ई एवाक्युएटेड ग्लास बल्ब लो एमुंटुंदनि चेप्पानु, फस्ट कैथोड गुरिंचि चेप्पानु कदा। कैथोड एला उंटुंदन्नानु, హై సెన్సిటివ్ సిలిండ్రికల్ ఫామ్ లో ఉన్న హై సెన్సిటివ్ మెటల్ క్యాథోడ్ అనేది ఉంటుంది అన్న. సో ఈ విధంగా సిలిండ్రికల్ ఫామ్ లో ఉన్న క్యాథోడ్ అనేది ఉంటుంది. యాజ్ వెల్ యాజ్ యానోడ్ కూడా ఎవాక్యుయేటెడ్ గ్లాస్ ట్యూబ్ లోనే, గ్లాస్ బల్బ్ లోనే మనకి ఏముంది అన్నాను, ఫిక్స్ చేయబడి ఉంది. సో ఇది ఏంటమ్మా యానోడ్. ఇప్పుడు ఎప్పుడైతే లైట్ అనేది వచ్చి ఫోటో సెల్ మీద ఇన్సిడెంట్ అవుతుందో, ఆ ఫోటో సెల్ లో ఉన్న క్యాథోడ్ మీద ఎప్పుడైతే ఈ లైట్ ఇన్సిడెంట్ అయిన లైట్ ఫాలో అవుతుందో, ఆ కాథోడ్ ఏం చేస్తుంది, ఎలక్ట్రాన్స్ ని ఎమిట్ చేస్తుంది. ఆ ఎమిట్ చేసిన ఎలక్ట్రాన్స్ ని ఇక్కడ ఉన్న యానోడ్ ఏం చేస్తుందమ్మా, అట్రాక్ట్ అనే చేసుకుంటుంది. అట్రాక్ట్ చేసుకొని వాటిని కలెక్ట్ చేసుకుంటుంది. సో యానోడ్ అండ్ కాథోడ్ మధ్య ఈ అట్రాక్షన్ అండ్ ఎమిషన్ వల్ల మనకి అక్కడ కరెంట్ అనేది క్రియేట్ అవుతుంది. సో ఇక్కడ ఎంత కరెంట్ అనేది క్రియేట్ అవుతుంది అనేది దాన్ని బేస్ చేసుకొని ఎంత రేడియేషన్ అనేది డిటెక్టర్ మీద ఫాలో అవుతుంది అనేది మనం మెజర్ చేయొచ్చు. ఈ విధంగా ఫోటో సెల్ అనేది యాక్ట్ చేస్తుంది. నెక్స్ట్ ఫోటో మల్టిప్లయర్ ట్యూబ్. జనరల్గా యూవీ స్పెక్ట్రోఫోటోమీటర్లో ఎక్కువగా యూజ్ చేసే డిటెక్టర్ అనేది ఏంటంటే ఫోటో మల్టిప్లయర్ ట్యూబ్. ఈ ఫోటో మల్టిప్లయర్ ట్యూబ్ వచ్చేటప్పటికి ఫోటో డయోడ్ అండ్ ఎలక్ట్రాన్ మల్టిప్లయింగ్ యాంప్లిఫైయర్, ఈ రెండింటి యొక్క కాంబినేషనే ఫోటో మల్టిప్లయర్ ట్యూబ్. ఓకేనా, ఈ ఫోటో మల్టిప్లయర్ ట్యూబ్లో కూడా ఎవాక్యుయేటెడ్ ట్యూబ్ అనేది ఉంటుంది. ఈ ఎవాక్యుయేటెడ్ ట్యూబ్లో 1 ఫోటో క్యాథోడ్ అండ్ 8 to 10 డయనోడ్స్ అనేవి ఉంటాయి. సో ఎవాక్యుయేటెడ్ ట్యూబ్లో ఏముంటాయమ్మా, 1 ఫోటో క్యాథోడ్ అండ్ 8 to 10 డయనోడ్స్ ఉంటాయి. సో ఈ డయనోడ్ యొక్క సర్ఫేస్ అనేది బీఈసియు అంటే బెరీలియం కాపర్ యాజ్ వెల్ యాజ్ సీజియం యాంటీమోనీ, వీటితో ఏమవుతుందమ్మా మనకి, వాటి యొక్క సర్ఫేస్ అనేవి లేయర్ అనేది, సర్ఫేస్ లేయర్ అనేది దీంతో మేడప్ అయి ఉంటుంది. ఓకేనమ్మా, ఎప్పుడైతే ఈ ఫోటో క్యాథోడ్ మీద మనకి రేడియేషన్ ఫాల్ అవుతుందో, మెటల్ సర్ఫేస్ ఉన్న క్యాథోడ్, ఈ మెటల్ సర్ఫేస్ ఉన్న క్యాథోడ్ మీద ఎప్పుడైతే రేడియేషన్ ఫాల్ అవుతుందో, క్యాథోడ్ ఏం చేస్తుంది, ఎలక్ట్రాన్స్ని ఎమిట్ చేస్తుంది. ఆ ఎమిట్ చేసిన ఎలక్ట్రాన్స్ అనేవి మనకి ఎన్ని డైనోడ్స్ ఉంటాయని చెప్పాను, 8 to 10 డైనోడ్స్ ఉంటాయి. సో దాంట్లో ఫస్ట్ డైనోడ్ ఏం చేస్తుంది, ఎమిట్ చేసిన క్యాథోడ్, క్యాథోడ్లో
ఎమిటైన ఎలక్ట్రాన్స్ అనేవి ఫస్ట్ డైనోడ్ మీద వెళ్ళి స్ట్రైక్ అవుతున్నాయి. సో ఫస్ట్ డైనోడ్ ఏం చేస్తుంది, ఎలక్ట్రాన్స్ ఎప్పుడైతే స్ట్రైక్ అవుతున్నాయో ఫస్ట్ డైనోడ్లో ఉన్న ఎలక్ట్రాన్స్ అనేవి ఎమిషన్ జరుగుతాయి. సో ఎమిటైన ఎలక్ట్రాన్స్ ఫస్ట్ డైనోడ్లో స్ట్రైక్ అవుతుంది. సో సర్ఫేస్ ఆఫ్ ద డైనోడ్ ఏం చేస్తుంది, ఇంకా ఎలక్ట్రాన్స్ని ఇంకా ఎక్సెస్గా ఎమిట్ చేస్తుంది. మళ్ళీ ఎమిట్ చేసిన ఎలక్ట్రాన్స్ దేనికి అట్రాక్ట్ అవుతాయి, సెకండ్ డైనోడ్. అవునా, సో 8 to 10 డైనోడ్స్ ఉన్నాయని కదా. ఫస్ట్ డైనోడు స్ట్రైక్ అయిన వెంటనే సర్ఫేస్ ఆఫ్ ద డైనోడ్ ఫస్ట్ డైనోడ్ ఏం చేస్తుంది, ఎలక్ట్రాన్స్ని ఎమిట్ చేస్తుంది. సో ఆ ఎమిట్ చేసిన ఎలక్ట్రాన్స్ సెకండ్ డైనోడ్తో వెళ్ళి అట్రాక్ట్ అవుతాయి. సో అట్రాక్ట్ అయ్యి మళ్ళీ ఏం చేస్తుంది, సెకండ్ డైనోడ్ మళ్ళీ ఏం చేస్తుందంటే దాని యొక్క సర్ఫేస్ ఆఫ్ డైనోడ్ ఏం చేస్తుందంటే ఇంకా ఎలక్ట్రాన్స్ని ఎమిట్ చేస్తుంది. సో ఈ విధంగా 8 to 10 డైనోడ్స్ ఉంటాయి కదా, కంటిన్యూస్గా ఈ ప్రాసెస్ అనేది రిపీట్ అవుతూ 8 to 10 డైనోడ్స్ వరకు ఈ విధంగా కంటిన్యూస్గా ఎలక్ట్రాన్స్ ఎమిట్ అవుతాయి. మళ్ళీ నెక్స్ట్ అదర్ డైనోడ్తో అట్రాక్ట్ అవుతుంది, మళ్ళీ ఎమిషన్ ఆఫ్ ఎలక్ట్రాన్స్ జరిగితే అట్రాక్షన్ అనేది జరుగుతుంది. ఎప్పుడు వరకు ఇలా జరుగుతుందంటే ఫోటో మల్టిప్లేయర్ ట్యూబ్లో ఎప్పుడు వరకు ఇలా జరుగుతుందంటే ఎలక్ట్రాన్స్ అనేవి కలెక్టర్ని రీచ్ అయ్యేంత వరకు, అంటే యానోడ్ని రీచ్ అయ్యేంత వరకు మనకి ఈ విధంగా ఈ ప్రాసెస్ డైనోడ్స్ మధ్య ఫోటో మల్టిప్లేయర్ ట్యూబ్లో ఈ ప్రాసెస్ అనేది కంటిన్యూస్గా రిపీటెడ్గా జరుగుతూనే ఉంటుందన్నమాట. సో ఈ విధంగా జరిగిన తర్వాత మనకి ఏం జరుగుతుంది, ఎలక్ట్రాన్స్ని కలెక్టర్లోకి వెళ్తుంది. సో ఆ కలెక్టర్లో ఎన్ని నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ అనేవి రీచ్ అవుతుందో, ఎన్ని నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ అనేవి కలెక్టర్లో రీచ్ అవుతుందో దాన్ని బేస్ చేసుకొని మనకి డిటెక్టర్ యొక్క డిటెక్టర్లో ఎంత లైట్ ఇంటెన్సిటీ అనేది ఫాల్ అవుతుంది అనేది మనం మెజర్ చేయొచ్చు. సో నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ అనేది కలెక్టర్లో రీచ్ అయిన దాన్ని బేస్ చేసుకొని ఇంటెన్సిటీ ఆఫ్ లైట్ అనేది డిటెక్టర్ మీద ఎంత ఫాల్ అవుతుంది అనేది మెజర్ చెయ్యొచ్చు. ఓకేనమ్మా, సో కంపేరింగ్ టు రిమైనింగ్ ఆల్ డిటెక్టర్స్తో కంపేర్ చేస్తే ఫోటో మల్టీప్లేయర్స్కి హై సెన్సిటివిటీ ఉంటుంది. దేంట్లో యూవీ అండ్ విజిబుల్ రేడియేషన్లో ఫోటో మల్టీప్లేయర్స్ హై సెన్సిటివ్గా ఉంటాయి, అండ్ వాటి యొక్క రెస్పాన్స్ టైం కూడా చాలా ఫాస్ట్గా ఉంటుంది. ఈ విధంగా ఫోటో మల్టీప్లేయర్ ట్యూబ్ అనేది ఉంటుంది. సో చూడమ్మా, ఫోటో మల్టీప్లేయర్ ట్యూబ్ అనేది ఈ విధంగా ఉంటుంది. ఇక్కడ ఎవాక్యుయేటెడ్ గ్లాస్ ట్యూబ్ ఉంటుంది అన్నాను కదా, సో ఇది ఎవాక్యుయేటెడ్ ట్యూబ్. ఈ ఎవాక్యుయేటెడ్ ట్యూబ్లో ఫోటో క్యాథోడ్ ఒకటి ఉంటుంది, 8 to 10 డయనోడ్స్ ఉంటాయి అని చెప్పాను. సో ఎప్పుడైతే సో ఇలా 8 to 10 డయనోడ్స్ అనేవి ఉంటాయి, యాజ్ వెల్ యాజ్ ఇక్కడ యానోడ్ కలెక్టర్ అనేది ఉంటుందన్నమాట. ఇప్పుడు మనం చూసినట్టయితే ఎప్పుడైతే లైట్ అనేది ఫోటో క్యాథోడ్ మీద ఇన్సిడెంట్ అవుతుందో ఈ ఫోటో క్యాథోడ్ ఏం చేస్తుంది, ఎలక్ట్రాన్స్ని ఎమిట్ చేస్తుంది. ఈ ఎమిట్ చేసిన ఎలక్ట్రాన్స్ ఏమి వెళ్తాయి, ఇక్కడ ఫస్ట్ డైనోడ్ ఉంచుండమా, ఈ ఫస్ట్ డైనోడ్ మీద వెళ్ళి ఎమిట్ అయిన ఎలక్ట్రాన్స్ వెళ్ళి స్ట్రైక్ అవుతాయి. సో స్ట్రైక్ అయిన తర్వాత ఈ సర్ఫేస్ ఆఫ్ ద డైనోడ్ ఏం చేస్తుందంటే ఈ ఎలక్ట్రాన్స్ స్ట్రైక్ అయిన వెంటనే ఈ డైనోడ్ ఏం చేస్తే ఎలక్ట్రాన్స్ని ఇంకా ఎక్సెస్ ఎలక్ట్రాన్స్ని 5 to 10 ఎలక్ట్రాన్స్ని ఏం చేస్తుంది, ఎమిట్ చేస్తుంది. ఆ ఎమిట్ చేసిన ఎలక్ట్రాన్స్ అనేవి ఇక్కడ సెకండ్ డైనోడ్ ఉంచుండమా, దీనికి అట్రాక్ట్ అవుతాయి. సో అట్రాక్ట్ అయ్యి మళ్ళీ ఏం చేస్తుంది, అట్రాక్ట్ అయిన తర్వాత ఈ సెకండ్ డైనోడ్ ఇంకా ఎలక్ట్రాన్స్ని ఎమిట్ చేస్తాయి. మళ్ళీ ఎమిట్ చేసిన ఎలక్ట్రాన్స్ థర్డ్ డైనోడ్తో అట్రాక్ట్ అవుతుంది. అట్రాక్ట్ అయ్యి మళ్ళీ ఇలాగా ఎమిషన్ ఆఫ్ ఎలక్ట్రాన్స్ జరుగుతాయి ఇలా కంటిన్యూస్గా మనకి, అంటిల్ ఇట్ రీచెస్ దీస్ ఎలక్ట్రాన్స్ రీచెస్ టు ద యానోడ్ కలెక్టర్, కలెక్టర్ని రీచ్ అయ్యేంత వరకు కంటిన్యూస్గా రిపీటెడ్గా ఈ విధంగా జరుగుతుంది. సో ఎన్ని నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ అనేవి యానోడ్కి కలెక్టర్కి రీచ్ అయ్యిందో దాన్ని బేస్ చేసుకొని ఇంటెన్సిటీ ఆఫ్ లైట్ అనేది ఎంత ఫాల్ అవుతుంది డిటెక్టర్ మీద అనేది మనం మెజర్ చేయొచ్చు. దిస్ ఈస్ నథింగ్ బట్ ఫోటో మల్టిప్లయర్ ట్యూబ్. నెక్స్ట్ వన్ సిలికాన్ ఫోటో డయోడ్. ఏంటమ్మా థర్డ్ ఏంటి, సిలికాన్ ఫోటో డయోడ్. ఈ సిలికాన్ ఫోటో డయోడ్ వచ్చేటప్పటికి ఈ ఫోటో డయోడ్ ఈజ్ ఏ పిఎన్ జంక్షన్ డయోడ్. సో ఈ సిలికాన్ ఫోటో డయోడ్ ఏంటమ్మా, పిఎన్ జంక్షన్ డయోడ్ అనమాట. ఈ పిఎన్ జంక్షన్ డయోడ్ ఏం చేస్తుందంటే లైట్ ఎనర్జీని ఎలక్ట్రిక్ కరెంట్ కింద కన్వర్ట్ చేస్తుంది. ఈ డయోడ్ ఏం చేస్తుంది, లైట్ ఎనర్జీని ఎలక్ట్రిక్ కరెంట్ కింద కన్వర్ట్ చేస్తుంది అన్నమాట. సో దిస్ డయోడ్ ఈస్ వెరీ సెన్సిటివ్ టు లైట్. సో వెన్ లైట్ ఫాల్స్ ఆన్ డయోడ్ ఇట్ ఈజీలీ చేంజెస్ లైట్ ఇన్ టు కరెంట్. ఈ డయోడ్ అనేది లైట్ సెన్సిటివ్ డయోడ్ కాబట్టి ఎప్పుడైతే లైట్ అనేది డయోడ్ మీద ఫాల్ అవుతుందో ఇది హై సెన్సిటివ్ లైట్ సెన్సిటివ్ డయోడ్ అన్నమాట. సో ఈ డయోడ్ మీద ఎప్పుడైతే లైట్ అనేది ఫాల్ అవుతుందో అప్పుడు ఏం జరుగుతుంది, ఆ లైట్ని ఈజీగా కరెంట్ కింద చేంజ్ చేస్తుంది. ఓకేనమ్మా, ఈ డయోడ్ అనేది
वेरी सेंसिटिव लाइट सेंसिटिव डायोड काबट्टी लाइट एप्पुडैते फाल अवुतुंदो डायोड मीद फाल अयिन वेंटने लाइट नी करंट किंद कन्वर्ट अनेदी चेस्तुंदी अन्नमाट। ओकेनम्मा ई पीएन जंक्शन डायोड एला फॉर्म अवुतुंदो चूद्दाम। इक्कड సిలికాన్ పీస్ ఆఫ్ సిలికాన్ తీసుకుంటారు. ఈ సిలికాన్ పీస్ని ఒక ఎండ్ వచ్చేటప్పటికి పి టైప్ మెటీరియల్తో డిప్ చేస్తారు. ఇక్కడ పి టైప్ మెటీరియల్ ఏంటంటే బోరాన్. ఓకేనమ్మా. సో పిఎన్ జంక్షన్ డయోడ్ ఎలా ఫామ్ అవుతుందంట, ఒక సిలికాన్ పీస్ తీసుకొని ఆ సిలికాన్ పీస్ యొక్క ఒక ఎండ్ని బోరాన్లో డిప్ చేశారు. ఆ బోరాన్లో డిప్ చేసిన సిలికాన్ని పి టైప్ మెటీరియల్ అంటున్నారు. యాజ్ వెల్ యాజ్ ఎండ్ జంక్షన్ రావాలి కదా, ఎండ్ జంక్షన్ రావాలంటే మనకి అదర్ ఎండ్ ఆఫ్ ద సిలికాన్ని ఫాస్ఫరస్లో డిప్ చేశారు. దాన్ని ఏమంటారంటే ఎన్ టైప్ మెటీరియల్ అంటున్నాం. సో పి టైప్ మెటీరియల్, ఎన్ టైప్ మెటీరియల్, ఈ విధంగా మనకి సిలికాన్ పీస్లో టూ టైప్స్ ఆఫ్ జంక్షన్స్ అనేవి ప్రొడ్యూస్ అయింది, మెటీరియల్స్ అనేవి ప్రొడ్యూస్ అవుతుంది. ఒకటి పి టైప్, ఎన్ టైప్. పి టైప్ సిలికాన్, ఎన్ టైప్ సిలికాన్ అనేది ఫామ్ అయింది. దాన్ని మనం ఏంటారంటే పిఎన్ జంక్షన్ డయోడ్ అని అంటున్నాం. ఈ విధంగా పిఎన్ జంక్షన్ డయోడ్ అనేది ఫామ్ అవుతుంది. ఇప్పుడు ఈ పిఎన్ జంక్షన్ డయోడ్ అనేది ఎలా వర్క్ చేస్తుందంటే, ఈ డయోడ్ ఎలా వర్క్ చేస్తుందంట, రివర్స్ బయాస్ కండిషన్లో వర్క్ చేస్తుందంట. ఇక్కడ రివర్స్ బయాస్ కండిషన్ అంటే ఏంటంటే మీ అందరికీ తెలిసిందే, ఎలా యాక్ట్ చేస్తుంది రివర్స్ బయాస్ అంటే ఏంటి. సో ఫోటో డయోడ్లో ఉన్న పి సైడ్ వచ్చి బ్యాటరీలో ఉన్న నెగిటివ్ టెర్మినల్తో ఏమవుతుంది, కనెక్ట్ చేయబడుతుంది. యాజ్ వెల్ యాజ్ ఎన్ సైడ్ ఉన్న ఫోటో డయోడ్లో ఉన్న ఎన్ సైడ్ వచ్చేటప్పటికి మనకి పాజిటివ్ టెర్మినల్ ఆఫ్ ద బ్యాటరీతో కనెక్ట్ చేయబడుతుంది. అంటే పి సైడ్ నెగిటివ్ టెర్మినల్ ఆఫ్ బ్యాటరీతో కనెక్ట్ చేయబడుతుంది, ఎన్ సైడ్ పాజిటివ్ టెర్మినల్ ఆఫ్ బ్యాటరీతో కనెక్ట్ చేయబడుతుంది. ఈ విధంగా మనకి ఈ డయోడ్ అనేది ఎలా యాక్ట్ చేస్తుందమ్మా, రివర్స్ బయాస్ కండిషన్లో యాక్ట్ చేస్తుంది అన్నమాట. ఎప్పుడైతే ఇప్పుడు ఏం జరుగుతుంది, ఎప్పుడైతే లైట్ రేస్ అనేవి సర్ఫేస్ ఆఫ్ ద డయోడ్ మీద పడుతుందో అప్పుడు ఏం జరుగుతుంది, సర్ఫేస్ డయోడ్ యొక్క సర్ఫేస్ మీద లైట్ అనేది ఎప్పుడైతే ఫాల్ అవుతుందో దాంట్లో ఏం జరుగుతుంది, డిప్లీషన్ లేయర్లో ఎలక్ట్రాన్స్ అనేవి జనరేట్ అవుతాయి. డిప్లీషన్ లేయర్లో ఏం జరుగుతుందమ్మా, ఎలక్ట్రాన్స్ అనేవి జనరేట్ అయ్యి ఆ జనరేట్ అవ్వడం వల్ల ఎలక్ట్రాన్స్ ఎలక్ట్రోడ్స్ మధ్య కరెంట్ అనేది ఫ్లో అవుతుంది. సో డిప్లీషన్ లేయర్లో డయోడ్ మీద ఎప్పుడైతే లైట్ రేస్ అని ఫాలో అవుతుందో డిప్లీషన్ లేయర్లో ఎలక్ట్రాన్స్ అనేవి జనరేట్ అవుతాయి. ఈ ఎలక్ట్రాన్ జనరేట్ అవ్వడం వల్ల ఎలక్ట్రోడ్స్ మధ్య కరెంట్ అనేది ఫ్లో అవుతుంది. సో ఎంత కరెంట్ అనేది ఫ్లో అవుతుందో దాన్ని బేస్ చేసుకొని ఎంత రేడియేషన్ అనేది డిటెక్టర్ మీద ఫాల్ అవుతుంది అనేది మనం మెజర్ చేయొచ్చు. ఓకేనమ్మా. సో ఈ డిటెక్టర్ మనం ఫోటో మల్టిప్లయర్ ట్యూబ్తో కంపేర్ చేస్తే లెస్ సెన్సిటివ్ అన్నమాట. ఓకే, ఈ విధంగా మనకి పిఎన్ జంక్షన్ డయోడ్ అనేది సిలికాన్ ఫోటో డయోడ్ అనేది ఈ విధంగా ఉంటుంది. దీన్ని మనం పిఎన్ జంక్షన్ డయోడ్ అని అంటాం. సో ఒకసారి మళ్ళీ ఎక్స్ప్లెయిన్ చేస్తున్నాను చూడండి. ఇది సిలికాన్ మెటీరియల్, సిలికాన్ పీస్ ఆఫ్ సిలికాన్ తీసుకున్నాం. ఈ పీస్ ఆఫ్ సిలికాన్ని ఒక ఎండ్ వచ్చేటప్పటికి ఎన్ టైప్ మెటీరియల్ ఉన్న ఫాస్ఫరస్లో డిప్ చేస్తాం. అండ్ పి టైప్ సిలికాన్ ఎలా వస్తుంది, ఇంకొక అదర్ ఎండ్ ఉంది కదా అప్పర్ ఎండ్, ఈ ఎండ్ని ఏం చేస్తున్నాము, బోరాన్లో డిప్ చేస్తాం. దాన్ని మనం పి టైప్ మెటీరియల్ అని అంటున్నాం. సో ఈ సిలికాన్ అనేది పి టైప్ సిలికాన్ కింద, ఎన్ టైప్ సిలికాన్ కింద టూ టైప్స్ కింద డివైడ్ అయింది. ఇప్పుడు పి టైప్ అండ్ ఎన్ టైప్ మధ్యలో మనకి ఇక్కడ డిప్లీషన్ లేయర్ అనేది క్రియేట్ అవుతుంది. ఈ డిప్లీషన్ లేయర్ని మనం పిఎన్ జంక్షన్ అని అంటున్నాం. ఓకేనమ్మా. అండ్ ఈ సిలికాన్ని ఈ డిటెక్టర్ వచ్చేటప్పటికి మనకి సిలికాన్ ఆక్సైడ్తో మాస్క్ అనేది ఈ విధంగా ఉంటుందన్నమాట. యాజ్ వెల్ యాజ్ పైన కోటింగ్, దేంతో కోటింగ్ చేస్తున్నాము, సిలికాన్ నైట్రైడ్తో కోటింగ్ అనేది చేస్తాం. ఈ సర్ఫేస్ మీద లైట్ రేస్ ఎప్పుడైతే ఫాల్ అవుతుందో, ఎప్పుడైతే లైట్ రేస్ అనేవి ఈ డయోడ్ మీద ఫాల్ అవుతుందో ఏం జరుగుతుంది, ఫాల్ అయినప్పుడు ఈ డిప్లీషన్ లేయర్లో ఎలక్ట్రాన్స్ అనేవి జనరేట్ అవుతాయి. ఈ ఎలక్ట్రాన్స్ జనరేట్ అవ్వడం వల్ల టూ ఎలక్ట్రోడ్స్ మధ్య కరెంట్ అనేది ఫ్లో అవుతుంది. ఓకేనమ్మా. ఈ డిప్లీషన్ లేయర్ ఇక్కడ మనకి ఎలక్ట్రాన్స్ జనరేట్ అవ్వడం వల్ల టూ ఎలక్ట్రోడ్స్ మధ్య ఏం జరుగుతుంది, కరెంట్ అనేది ఫ్లో అవుతుంది. ఎంత కరెంట్ ఫ్లో అయిందో దాన్ని బేస్ చేసుకొని ఎంత రేడియేషన్ అనేది డిటెక్టర్ మీద ఫాల్ అవుతుందో మనం మెజర్ చేయొచ్చు. ఓకేమ్మా. ఈ విధంగా సిలికాన్ ఫోటో డయోడ్ అనేది యాక్ట్ అవుతుంది. నెక్స్ట్ టాపిక్ సిగ్నల్ టు నాయిస్ రేషియో. సో ఇక్కడ స్పెక్ట్రోమీటర్ యాక్యురేట్ మెజర్మెంట్స్ చేయాలి అంటే డిటెక్టర్ ద్వారా వచ్చిన క్వాలిటీ ఆఫ్ సిగ్నల్స్ మీద డిపెండ్ అవుతుంది. సో డిటెక్టర్ ద్వారా వచ్చిన క్వాలిటీ ఆఫ్ సిగ్నల్స్ మీద డిపెండ్ అవుతూ స్పెక్ట్రోమీటర్ యొక్క యాక్యురేట్ మెజర్మెంట్స్ అనేవి వస్తాయి అన్నమాట. సో స్పెక్ట్రోమీటర్లో యాక్యురేట్ మెజర్మెంట్స్ చేయాలంటే ఏం చేయాలమ్మా, డిటెక్టర్స్ ద్వారా వచ్చిన క్వాలిటీ ఆఫ్ సిగ్నల్స్ అనేది
క్వాలిటీ ఆఫ్ సిగ్నల్స్ మీద డిపెండ్ అనేది అవుతుంది. ఇక్కడ సిగ్నల్ టు నాయిస్ రేషియో ఏం చెప్తుంది అంటే ఏం మెజర్ చేస్తుంది అంటే సిగ్నల్ యొక్క క్వాలిటీని మనకు మెజర్ చేస్తుంది. సిగ్నల్ టు నాయిస్ రేషియో సిగ్నల్ యొక్క క్వాలిటీని మెజర్ చేస్తుంది. ఓకేనమ్మా, ఈ సిగ్నల్ టు నాయిస్ రేషియో ఏం కంపేర్ చేస్తుందంటే మనకి అక్కడ అవైలబుల్ సిగ్నల్, సిగ్నల్లో ఉన్న యావరేజ్ పవరు యాజ్ వెల్ యాజ్ నాయిస్లో ఉన్న యావరేజ్ పవర్, అక్కడ వచ్చిన నాయిస్ యొక్క యావరేజ్ పవరు యాజ్ వెల్ యాజ్ వచ్చిన సిగ్నల్ యొక్క యావరేజ్ పవరు, ఈ రెండింటి యొక్క యావరేజ్ పవర్ని కంపేర్ చేస్తుంది అన్నమాట. ఏం చేస్తుంది సిగ్నల్ టు నాయిస్ రేషియో అమ్మా ఏం చేస్తుందంటే సిగ్నల్ అండ్ నాయిస్లో ఉన్న యావరేజ్ పవర్స్ని, ఆ రెండింటి యొక్క యావరేజ్ పవర్స్ని కంపేర్ చేస్తుంది. ఓకేనమ్మా. సో ఇక్కడ మనం చూసినట్టయితే ఎలక్ట్రికల్ అండ్ ఆప్టికల్ సోర్సెస్ ద్వారా మనకి నాయిస్ సిగ్నల్స్ అనేవి ఎరేస్ అవుతాయి. నాయిస్ సిగ్నల్స్ ఎలా ఎరేస్ అవుతున్నాయమ్మా, నెంబర్ ఆఫ్ సోర్సెస్ ద్వారా నాయిస్ సిగ్నల్స్ అనేవి ఎరేస్ అవుతాయి. ఇక్కడ బోత్ ఎలక్ట్రికల్ అండ్ ఆప్టికల్ సోర్సెస్ ద్వారా నాయిస్ సిగ్నల్స్ అనేవి ఎరేస్ అవుతున్నాయి. ఇక్కడ మనకి సిగ్నల్ టు నాయిస్ రేషియో అనేది స్పెక్ట్రోమీటర్లో ఇంప్రూవ్ అవ్వాలంటే, మంచి యాక్యురేట్గా మనకి సిగ్నల్ టు నాయిస్ రేషియో అనేది స్పెక్ట్రోమీటర్లో రావాలి అంటే ఏం చేయాలి అంటే డిజైన్ చాయిసెస్లో మనకి ఏదైతే సిగ్నల్ మనం మెజర్ చేస్తున్నామో వాటి యొక్క పవర్ని ఇంక్రీజ్ చేస్తూ అట్ ద సేమ్ టైం నాయిస్ సోర్సెస్ని యాజ్ పాసిబుల్ యాజ్ మనం మినిమైజ్ అనేది చేసినప్పుడు మనకి స్పెక్ట్రోమీటర్లో సిగ్నల్ టు నాయిస్ రేషియో అనేది ఇంప్రూవ్ అనేది అవుతుంది. సో డిజైన్ చాయిసెస్లో మస్ట్ కంపల్సరీగా ఏం చేయాలి మనం, అక్కడ ఏదైతే మెజర్మెంట్ సిగ్నల్ ఉంటుందో దాని యొక్క పవర్ని ఇంక్రీజ్ చేస్తూ నాయిస్ సోర్సెస్ని యాజ్ మచ్ యాజ్ పాసిబుల్ ఎంత వీలైతే అంత మనం మినిమైజ్ చేసినప్పుడు మనం వాటిని ఇంప్రూవ్ చేయొచ్చు. దిస్ ఇస్ నథింగ్ బట్ సిగ్నల్ టు నాయిస్ రేషియో. నెక్స్ట్ ప్లేస్మెంట్ ఆఫ్ శాంపుల్. శాంపిల్స్ని అనలైజ్ చేయడానికి యూజ్ చేసే సెల్స్ ఫాలోయింగ్ 3 కండిషన్స్ని ఫుల్ఫిల్ చేయాలి. సో ఈ 3 కండిషన్స్ని ఫుల్ఫిల్ చేస్తేనే మనం శాంపిల్స్ అనలైజ్ చేయడానికి ఆ సెల్ని యూజ్ చేస్తాం. ఫస్ట్ చూసినట్టయితే మనకి సెల్కి కంపల్సరీగా సెల్ యొక్క కన్స్ట్రక్షన్ ఎలా ఉండాలంటే యూనిఫామ్గా ఉండాలి. యూనిఫామ్గా అంటే మొత్తం అంతా ఒకటే థిక్నెస్ ఉండాలి, కాన్స్టెంట్ థిక్నెస్ అనేది ఉండాలన్నమాట. అంటే దాని యొక్క కన్స్ట్రక్షన్ యూనిఫామ్గా ఉండాలి, వాటి యొక్క థిక్నెస్ కూడా కాన్స్టెంట్, మొత్తం అంతా ఒక చోట లావుగా ఒక చోట సన్నంగా కాకుండా మొత్తం వాటి యొక్క థిక్నెస్ అనేది కాన్స్టెంట్గా ఉండాలి. యాజ్ వెల్ యాజ్ ఇక్కడ దాంతోపాటు ఇన్సిడెంట్ లైట్ని ఫేస్ చేసే సర్ఫేస్ ఆప్టికల్లీ ఫ్లాట్గా ఉండాలి. ఓకేనమ్మా, ఫస్ట్ కండిషన్ ఏంటి, యూనిఫామ్ కన్స్ట్రక్షన్ ఉండాలి, యాజ్ వెల్ యాజ్ వాటి యొక్క థిక్నెస్ కాన్స్టెంట్గా ఉండాలి, అండ్ ఇన్స్టెంట్ లైట్ని ఫేస్ చేసే సర్ఫేస్ ఆప్టికల్లీ ఫ్లాట్ అయి ఉండాలి. నెక్స్ట్ సెకండ్ కండిషన్, మన ఆ మెటీరియల్ ఏదైతే సెల్ కన్స్ట్రక్ట్ చేసిన మెటీరియల్ యాజ్ వెల్ యాజ్ సాల్వెంట్ రెండు ఇంటరాక్ట్ అవ్వకూడదు, అంటే రెండు రియాక్ట్ అవ్వకూడదు. సెల్ మెటీరియల్ అంటే ఆ సెల్లో మన సాల్వెంట్ని యాడ్ చేసాం అనుకున్నామా, ఆ సెల్లో ఉన్న మెటీరియల్ సాల్వెంట్ రెండు మనకి రియాక్ట్ అనేది అవ్వకూడదు. సో ద మెటీరియల్ ఆఫ్ కన్స్ట్రక్షన్ షుడ్ బి ఇనర్ట్ టు సాల్వెంట్స్. నెక్స్ట్ థర్డ్ చూడమ్మా, దే మస్ట్ ట్రాన్స్మిట్ లైట్ ఆఫ్ ద వేవ్ లెంత్ యూజ్డ్. సో ఎంత వేవ్ లెంత్ అయితే మనం పాస్ చేస్తున్నామో శాంపిల్ సెల్ మీద, ఎంత వేవ్ లెంత్ని అయితే మనం పాస్ చేస్తున్నామో ఆ వేవ్ లెంత్ని మొత్తాన్ని, ఆ లైట్ వేవ్ లెంత్ మొత్తాన్ని ఏం చేయాలమ్మా, ఆ సెల్ ట్రాన్స్మిట్ అనేది చేయాలి. ఈ 3 కండిషన్స్ని ఒబే చేసినప్పుడు మాత్రమే ఆ సెల్స్ని మనం ఎలా తీసుకుంటామా, శాంపిల్ని డిటెక్ట్ చేయడానికి యూజ్ చేసే సెల్స్ కింద మనం యూజ్ చేస్తాం. ఓకే, శాంపుల్ హోల్డర్ కింద యూజ్ చేస్తాం. జనరల్గా శాంపుల్స్ ఎలా ఉంటాయి, లిక్విడ్ కానీ సాలిడ్ స్టేట్లో కానీ ఉంటాయి, యాజ్ వెల్ యాజ్ గ్యాస్ స్టేట్లో కూడా మనకి ఉంటాయి అన్నమాట. ఇక్కడ మనం లిక్విడ్ ఆర్ సాలిడ్ స్టేట్లో ఉన్న శాంపుల్ని మనం దేంట్లో పంపించాలి, ప్లేస్ చేయాలి, సెల్లో ప్లేస్ చేయాలి. ఈ సెల్ కన్స్ట్రక్షన్ ఎలా ఉంటుందంట, యూవీ అండ్ విజిబుల్ ట్రాన్స్పరెంట్ మెటీరియల్తో ఈ సెల్ అనేది మేడప్ అయ్యింది. సో సెల్ దేంతో మేడప్ అయ్యింది, యూవీ అండ్ విజిబుల్ ట్రాన్స్పరెంట్ మెటీరియల్. అంటే సెల్ ఎలా ఉండాలి, యూవీ విజిబుల్ రేడియేషన్ని పాస్ చేసే విధంగా, ట్రాన్స్పరెంట్ అంటే దాంట్లో నుంచి మొత్తం కంప్లీట్ రేడియేషన్స్ అనేవి పాస్ అయ్యే విధంగా ఉండాలన్నమాట ఈ సెల్ అన్నమాట. ఓకేనమ్మా. సో ఎటువంటి ట్రాన్స్పరెంట్ మెటీరియల్స్ అయినాయి అంటే ఇవి క్వార్జ్తో కానీ, గ్లాస్ సెల్ కానీ, ప్లాస్టిక్ సెల్స్ కానీ. సో ఎటువంటి సెల్స్ మనం తీసుకోవాలి, క్వార్జ్ సెల్ కానీ, గ్లాస్ సెల్ కానీ, ప్లాస్టిక్ సెల్తో మేడప్ అయిన
ట్రాన్స్పరెంట్ మెటీరియల్ ని ఇక్కడ మనం సాలిడ్ ఆర్ లిక్విడ్ స్టేట్ లో ఉన్న శాంపిల్స్ ని ప్లేస్ చేయడానికి యూజ్ చేస్తాం. ఓకేనమ్మా, ఈ సెల్స్ ఎలా ఉంటాయంటే యువి అండ్ విజిబుల్ రేడియేషన్ కి ట్రాన్స్పరెంట్ గా ఉంటాయి, కాబట్టి ఈ మెటీరియల్స్ ని యూజ్ చేస్తారు ఇక్కడ. యాజ్ వెల్ యాజ్ ఎక్వైర్డ్ ఆర్ ఫ్యూజ్డ్ సిల్కాస్ ని సెల్ ని సిల్కా సెల్ అండ్ ఫ్యూజ్డ్ సిల్కా సెల్ అండ్ క్వార్జ్ ఈ రెండిట్లో ఏదైనా మనకి యువి విజిబుల్ రీజియన్ లో కామన్ గా యూజ్ చేసే సెల్స్ అనమాట. ఓకేనమ్మా, యువి విజిబుల్ రీజియన్ లో కామన్ గా యూజ్ చేసే సెల్స్ ఏంటమ్మా, క్వార్జ్ ఆర్ ఫ్యూజ్డ్ సిల్కా సెల్స్. ఓకే, సో మిగిలిన మెటీరియల్స్ తో తయారు చేసిన సెల్స్ ని ఎందుకు తీసుకోమంటే అవి యువి విజిబుల్ రేడియేషన్ ని అబ్జార్బ్ చేసేసుకుంటాయి. సో శాంపులే కాకుండా ఆ సెల్స్ కూడా మనకి అబ్జార్బ్షన్ జరగడం వల్ల మిగిలిన మెటీరియల్స్ తో అదర్ మెటీరియల్స్ తో తయారు చేసిన సెల్స్ ని తీసుకోకుండా ఓన్లీ క్వార్జ్ ఆర్ ఫ్యూజర్ సిల్కా సెల్స్ తో తయారు చేయబడిన సెల్స్ ని మాత్రమే, మేడప్ అయిన సెల్స్ ని మాత్రమే యువి విజిబుల్ రీజియన్ లో మనం తీసుకుంటాము. ఓకేనా, యాజ్ వెల్ యాజ్ ఇక్కడ మనం చూడమ్మా, కామన్ పాత్ లెంత్ ఎంత ఉంటుందంట, 1 సెంటీమీటర్ ఉంటుందట. ఓకేనమ్మా, సో కామన్ పాత్ లెంత్ సెల్ యొక్క కామన్ పాత్ లెంత్ ఎంత ఉంటుంది, 1 సెంటీమీటర్ ఉన్న పాత్ లెంత్ ఉన్న సెల్స్ ని కామన్ గా తీసుకుంటారు. యాజ్ వెల్ యాజ్ షార్టర్ అండ్ లాంగర్ పాత్ లెంత్స్ కూడా అవైలబుల్ గా ఉంటాయి. ఓకే, డైల్యూట్ సొల్యూషన్స్ కానీ గ్యాస్ శాంపుల్స్ ని కానీ, గ్యాస్ శాంపుల్ కానీ వెరీ డైల్యూట్ సొల్యూషన్ కానీ మనం అనలైజ్ చేయాలి అంటే దేన్ని యూజ్ చేసి అనలైజ్ చేస్తారమ్మా, ఇక్కడ ఎటువంటి సెల్స్ ని యూజ్ చేస్తారంట, లాంగర్ పాత్ లెంత్ సెల్స్ ఉన్న వాటిని, ఆ సెల్స్ ని తీసుకొని గ్యాస్ శాంపుల్ ని దాంట్లో ప్లేస్ చేసి లాంగర్ పాత్ లెంత్ సెల్స్ ఉన్న వాటిలో గ్యాస్ శాంపుల్స్ కానీ వెరీ డైల్యూట్ సొల్యూషన్ ఉన్న వాటిని కానీ ఈ ఇటువంటి శాంపుల్ సెన్స్లో ప్లేస్ చేసి ఏం చేయొచ్చమో వాటి గురించి అనలైజ్ అనేది చేయొచ్చు. ఈ విధంగా శాంపుల్ ప్లేస్మెంట్ అనేది జరుగుతుంది. నెక్స్ట్ స్పెక్ట్రోఫోటోమీటర్. ఈ స్పెక్ట్రోఫోటోమీటర్ అంటే ఈ మెథడ్లో మనకి పర్టికులర్ వేవ్ లెంత్, అంటే వేవ్ లెంత్ ఫంక్షన్ గా తీసుకున్న పర్టికులర్ వేవ్ లెంత్ దగ్గర ఏ మెటీరియల్ అయితే మనం తీసుకున్నా ఆ మెటీరియల్ యొక్క అబ్జార్ప్షన్ ఆర్ ట్రాన్స్మిషన్ ప్రాపర్టీస్ని ఏం చేస్తుందమ్మా మెజర్ చేస్తుందంటే ఆ మెటీరియల్లో ఏ పర్టికులర్ వేవ్ లెంత్ దగ్గర అబ్జార్ప్షన్ జరుగుతుంది ఆర్ ట్రాన్స్మిషన్ జరుగుతుంది అనే ప్రాపర్టీస్, వీటి యొక్క ఈ ప్రాపర్టీస్ని స్పెక్ట్రోఫోటోమీటర్ అనేది మెజర్ చేస్తుంది. సో దీంట్లో మెయిన్ బేసిక్ ప్రిన్సిపల్ ఏంటి మెథడ్లో అమ్మా, ప్రతి కాంపౌండ్ ఈచ్ కాంపౌండ్ యొక్క అబ్జార్ప్షన్ ఎక్కడ జరుగుతుంది, ఏ వేవ్ లెంత్ దగ్గర జరుగుతుంది, యాజ్ వెల్ యాజ్ లైట్ ఏ వేవ్ లెంత్ దగ్గర ట్రాన్స్మిట్ అవుతుంది. సో ఏ వేవ్ లెంత్ దగ్గర లైట్ అనేది అబ్జార్బ్ జరుగుతుంది, ఏ వేవ్ లెంత్ దగ్గర లైట్ అనేది ట్రాన్స్మిట్ అవుతుంది ఆ పర్టికులర్ కాంపౌండ్లో అని చెప్తుంది ఈ స్పెక్ట్రోమీటర్. ఇదే దాని యొక్క మెయిన్ ప్రిన్సిపల్. ఓకేనమ్మా, ఈ స్పెక్ట్రోఫోటోమీటర్ వచ్చినప్పటికీ 2 టైప్స్ కింద క్లాసిఫై చేయబడింది. ఒకటి సింగిల్ బీమ్ స్పెక్ట్రోఫోటోమీటర్, సెకండ్ వన్ డబుల్ బీమ్ స్పెక్ట్రోఫోటోమీటర్. సింగిల్ బీమ్ స్పెక్ట్రోఫోటోమీటర్ చూడమ్మా, ఈ సింగిల్ బీమ్ మెథడ్లో మనం చూసినట్టయితే అబ్జార్ప్షన్ అనేది యాక్యురేట్గా మెజర్ చేయలేము. సింగిల్ బీమ్ మెథడ్లో అబ్జార్ప్షన్ యాక్యురేట్గా మెజర్ చేయలేము. ఎందుకు అంటే మనకి ఇక్కడ సాల్వెంట్ యాజ్ వెల్ యాజ్ సొల్యూషన్, సాల్వెంట్ మీద సొల్యూషన్ మీద ఇంటెన్సిటీ ఆఫ్ రేడియేషన్ అనేది ఈక్వల్గా ఫాల్ అవ్వట్లేదు. అంటే రేడియేషన్ అనేది సాల్వెంట్ మీద సొల్యూషన్ మీద ఈక్వల్గా ఫాల్ అవ్వకపోవడం వల్ల మనకి ఇక్కడ ఏం జరుగుతుంది, యాక్యురేట్గా జరగట్లేదు అబ్జార్ప్షన్ అనేది యాక్యురేట్గా మనం మెజర్ చేయలేకపోతున్నాము. ఎందుకని మెజర్ చేయలేకపోతున్నాము, ఇక్కడ వోల్టేజ్ ఫ్లక్చువేషన్స్ జరిగి మనకి ఇంటెన్సిటీ ఆఫ్ రేడియేషన్ అనేది సాల్వెంట్ ఒకలాగా ఉంటే సొల్యూషన్కు ఇంకోలా ఉంటుంది. అంటే ఈక్వల్గా మనకి ఇంటెన్సిటీ ఆఫ్ రేడియేషన్ అనేది సాల్వెంట్ అండ్ సొల్యూషన్ మీద ఈక్వల్గా అనేది రేడియేషన్ అనేది ఫాల్ అవ్వట్లేదు. అందువల్ల మనకి ఇక్కడ అబ్జార్ప్షన్ అనేది కరెక్ట్గా జరగట్లేదు. డబల్ బీమ్ స్పెక్ట్రోఫోటోమీటర్లో చూసినట్టయితే మనకి ఇక్కడ ఏం జరుగుతుందంటే ఈక్వల్ ఇంటెన్సిటీ ఉన్న రేడియేషన్ అనేది మనకి సాల్వెంట్ అండ్ సొల్యూషన్ మీద సైమల్టేనియస్గా ఫాలో అవుతుంది. ఇలా ఫాలో అవడం వల్ల మనకి ఏంటంటే ఆ బీమ్ అనేది ఏం జరుగుతుంది, 2 ఈక్వల్ పార్ట్స్ కింద, 2 ఈక్వల్ ఇంటెన్సిటీ ఉన్న బీమ్స్ కింద డివైడ్ అయ్యి ఒక బీమ్ వచ్చేటప్పటికి సాల్వెంట్ మీద, అనదర్ బీమ్ వచ్చేటప్పటికి సొల్యూషన్ మీద మనకి ఫాల్ అయ్యి, సో దాని నుంచి ఈక్వల్ ఇంటెన్సిటీ ఉన్న రేడియేషన్స్ అనే సాల్వెంట్ అండ్ సొల్యూషన్ మీద ఫాలో అవ్వడం వల్ల మనకేం జరుగుతుంది, దాని నుంచి డిటెక్టర్కి వెళ్తుంది. డిటెక్టర్ నుంచి లాస్ట్కి మనం కంప్యూటర్లో యాక్యురేట్ అబ్జార్ప్షన్ అనేది ఎంత జరుగుతుంది ఆర్ ట్రాన్స్మిషన్ అక్కడ ఎంత జరుగుతుంది అనేది మనం ఫైండ్ అవుట్ చేయొచ్చు. ఈ విధంగా సింగిల్ బీమ్ ఇన్స్ట్రుమెంట్ ఉంటుందమ్మా.
సో సింగిల్ బీమ్ ఫోటోమీటర్ ఇలా ఉంటుంది, స్పెక్ట్రోఫోటోమీటరు. దీంట్లో మనం లైట్ సోర్స్ ఏదైతే మనకి రేడియేషన్ సోర్స్ తీసుకుంటున్నామో దాన్ని తీసుకుంటాం. ఇక్కడ వేవ్ లెంత్ సెలెక్టర్ వచ్చేటప్పటికి మన శాంపిల్కి ఏ వేవ్ లెంత్ అయితే కావాలో ఆ రేడియేషన్ని ఇక్కడ సెపరేట్ చేస్తుంది. అండ్ దెన్ మనకి శాంపిల్ మీద రేడియేషన్ ఫాలో అవుతుంది, దాని నుంచి శాంపిల్ నుంచి ఎంత అబ్జర్ప్షన్ ట్రాన్స్మిషన్ జరుగుతుందనే డిటెక్టర్లో పాస్ అయ్యి దాని నుంచి కంప్యూటర్లోకి మనకి డిస్ప్లే అనేది అవుతుంది. యాజ్ వెల్ యాజ్ శాంపిల్ మనం తీసుకున్న తర్వాత మళ్ళీ శాంపిల్ ప్లేస్లో సాల్వెంట్ని తీసుకొని చేస్తున్నారన్నమాట ఈ సింగిల్ బీమ్ స్పెక్ట్రోఫోటోమీటర్లో. శాంపిల్ ఫస్ట్ శాంపిల్ తీసుకుంటారు, నెక్స్ట్ రిఫరెన్స్ కింద సాల్వెంట్ని తీసుకుంటున్నారు. సో ఈ విధంగా మనకి టూ టైమ్స్ చేయడం వల్ల ఇక్కడ ఏం జరుగుతుందంటే, శాంపిల్కి ఒక విధంగా ఇన్సిడెంట్ అవుతుంటే సెకండ్ సాల్వెంట్కి ఒక విధంగా ఇన్సిడెంట్ ఆఫ్ రేడియేషన్ అనేది జరుగుతుంది. అంటే ఈక్వల్ ఇంటెన్సిటీ ఆఫ్ ఇన్సిడెంట్ ఆఫ్ రేడియేషన్ అనేది ఉండట్లేదు. ఉండకపోవడం వల్ల ఇక్కడ ఏం జరుగుతుంది, యాక్యురేట్ అంత యాక్యురేట్గా మనం అబ్జార్ప్షన్ని మెజర్ చేయలేకపోతున్నాం. డబల్ బీమ్ ఇన్స్ట్రుమెంట్ చూసినట్టయితే ఇక్కడ కూడా చూడమ్మా, లైట్ సోర్స్ ఉంది, మోనోక్రోమీటర్ శాంపిల్కి ఏదైతే కావాలో సాల్వెంట్కి ఏదైతే కావాలో దాన్ని ఇక్కడ మోనోక్రోమీటర్ అనేది సెపరేట్ చేస్తుంది. యాజ్ వెల్ యాజ్ ఇక్కడ ఏం జరుగుతుంది, ఇక్కడ ఉన్న రేడియేషన్ని టూ ఈక్వల్ ఇంటెన్సిటీ ఉన్న బీమ్స్ కింద స్ప్లిట్ చేస్తుంది. ఇక్కడ చూడమ్మా, ఇక్కడ టూ టైప్స్ కింద టూ బీమ్స్ కింద స్ప్లిట్ అయింది. సో ఈ రెండింటి యొక్క ఇంటెన్సిటీ ఎలా ఉంటుంది, ఈక్వల్ ఇంటెన్సిటీ ఉంటుంది. ఒక బీమ్ వచ్చేటప్పటికి రేడియేషను శాంపిల్ మీద, అట్ ద సేమ్ టైం ఇక్కడ సాల్వెంట్ మీద ఫాలో అవుతుంది. ఈ రెండు వెళ్ళి డిటెక్టర్ మీద డిటెక్ట్ చేసి దాని నుంచి మన కంప్యూటర్లో డిస్ప్లే అవుతుంది. ఈ విధంగా డబల్ బీమ్ ఇన్స్ట్రుమెంట్ అనేది యాక్ట్ చేస్తుంది. ఓకేనమ్మా, స్పెక్ట్రోమీటర్ దిస్ ఈస్ నథింగ్ బట్ స్పెక్ట్రోమీటర్. స్పెక్ట్రోఫోటోమీటర్ అనేది టూ టైప్స్ కింద క్లాసిఫై చేయబడింది, సింగిల్ బీమ్ అండ్ డబల్ బీమ్. నెక్స్ట్ ఫ్లోరసెంట్ ట్యాగ్. ఫ్లోరసెంట్ ట్యాగ్ చూసినట్టయితే మన మాలిక్యులర్ బయాలజీ అండ్ బయోటెక్నాలజీలో ఫ్లోరసెంట్ ట్యాగ్ని ఫ్లోరసెంట్ లేబుల్ ఆర్ ఫ్లోరసెంట్ ప్రోబ్ అని కూడా అంటారనమాట. జనరల్గా ఫ్లోరసెంట్ ట్యాగింగ్ అనేది దేనికి యూజ్ చేస్తున్నాము అంటే, మన కంటికి కనిపించని బయోమాలిక్యూల్స్, బయోమాలిక్యూల్స్ అంటే ఏంటి ఇక్కడ, ప్రోటీన్స్ కానీ, యాంటీబాడీస్ కానీ, ఎమినో యాసిడ్స్ కానీ. సో మన కంటికి కనిపించని బయోమాలిక్యూల్స్ని డిటెక్ట్ చేయడానికి ఫ్లోరసెంట్ మాలిక్యూల్ని యాడ్ చేస్తారన్నమాట. కెమికల్గా అటాచ్ అయిన ఫ్లోరసెంట్ మాలిక్యూల్ని ఈ బయోమాలిక్యూల్కి అటాచ్ చేస్తారు. ఎప్పుడైతే బయోమాలిక్యూల్కి అటాచ్ చేస్తారో, యాడ్ చేయడం, ఇక్కడ ట్యాగ్ అంటే ఏంటమ్మా, యాడ్ చేయడం అన్నమాట. సో ఎప్పుడైతే ఫ్లోరసెంట్ మాలిక్యూల్ని మన బయోమాలిక్యూల్తో కెమికల్గా అటాచ్ చేసినప్పుడు అక్కడ ఏం జరుగుతుంది, మనకి ఏదైతే పర్టికులర్ ఫంక్షనల్ గ్రూప్ ఉంటుందో వాటి దగ్గర అది బైండ్ అనేది అవుతుంది. బైండ్ అనేది అయ్యి మనకి అక్కడ ఏం జరుగుతుందంటే, ఆ విధంగా బైండ్ అయినప్పుడు మనకి ఆ పర్టికులర్ మాలిక్యూల్ దగ్గర, ఆ ఫంక్షనల్ గ్రూప్ దగ్గర బైండ్ అయినప్పుడు మనకి గ్లోవింగ్ అనేది కనిపిస్తుంది. అంటే మనకి షైన్ అవుతూ కనిపిస్తుంది. ఆ షైన్ వస్తూ కనిపించే దాన్ని దేంట్లో చూస్తాము అంటే, మనం మైక్రోస్కోపీలో, ఫ్లోరసెంట్ మైక్రోస్కోపీలో చూస్తాం అనమాట. ఓకేనమ్మా, ఫ్లోరసెంట్ మైక్రోస్కోపీలో చూసి దాన్ని బట్టి ఎక్కడ మనకి షైన్ అవుతుందో, గ్లోవింగ్ అనేది జరుగుతుంది, దాన్ని బట్టి దాంట్లో ఉన్న ప్రోటీన్స్ ఏంటి, దాంట్లో ఏ ఎమినో యాసిడ్స్లో ఉన్న ఫంక్షనల్ గ్రూప్ ఏంటి, దాని యొక్క యాంటీబాడీ ఏంటి అనేది మనం డిటెక్ట్ చేయొచ్చు. సో మెయిన్లీ ఫ్లోరసెంట్ ట్యాగ్లో ఏం చేస్తుందమ్మా, మన కంటికి కనిపించని బయోమాలిక్యూల్స్ని డిటెక్ట్ చేయడానికి ఫ్లోరసెంట్ మాలిక్యూల్ని ట్యాగ్ చేస్తున్నాం. ఫ్లోరసెంట్ మాలిక్యూల్ని ట్యాగ్ చేయడం అంటే ఏంటి, ఇక్కడ అని చెప్పాను, యాడ్ చేస్తాం. యాడ్ చేసినప్పుడు ఏదైతే పర్టికులర్గా మనం కనుక్కోవాలనుకున్నామో వాటి దగ్గరికి వెళ్ళి, ఆ ఫంక్షనల్ పర్టికులర్ ఫంక్షనల్ గ్రూప్ దగ్గరికి వెళ్ళి ఏం జరుగుతుందమ్మా, బైండ్ అనేది అవుతుంది. అలా బైండ్ అయినప్పుడు మనకి గ్లో అనేది అవుతుంది. ఎందువల్ల, ఫ్లోరసెంట్ మాలిక్యూల్ మనం యాడ్ చేయడం వల్ల అక్కడ గ్లోవింగ్ అనేది జరుగుతుంది. ఈ గ్లోవింగ్ అనేది మనం ఫ్లోరసెంట్ మైక్రోస్కోపీని యూజ్ చేసుకొని మనం చూడొచ్చు. ఓకేనమ్మా, ఇక్కడ ఫ్లోరోఫోర్ అంటే ఏంటి, ఫ్లోరోఫోర్ అంటే కెమికల్గా మనకి అటాచ్ అనేది అవుతుంది కదా, ఫ్లోరసెంట్ ట్యాగింగ్ అనేది కెమికల్గా అటాచ్ అవుతుంది కదా, దాన్ని మనం ఏంటంటే ఫ్లోరోఫోర్ అంటాం. ఓకేనమ్మా, ఈ విధంగా మనకి ఫ్లోరసెంట్ ట్యాగింగ్ అనేది చేస్తాం. ఇక్కడ ఫ్లోరసెంట్ ట్యాగింగ్ చేసినప్పుడు మనం డిఫరెంట్ లేబులింగ్ టెక్నిక్స్ అనేవి ఉంటాయి. డిఫరెంట్ లేబులింగ్ టెక్నిక్స్ ఏంటంటే, ఎంజైమెటిక్ లేబులింగ్, ప్రోటీన్ లేబులింగ్ అండ్ జెనెటిక్ లేబులింగ్. మనకి వేరియస్ టెక్నిక్స్, లేబులింగ్ టెక్నిక్స్ ఉంటాయి. వాటిల్లో మనం ఎక్కువగా యూజ్ చేసే లేబులింగ్ టెక్నిక్స్ ఏంటంటే, ఎంజైమెటిక్ లేబులింగ్, ప్రోటీన్ లేబులింగ్ అండ్ జెనెటిక్ లేబులింగ్ని ఎక్కువగా యూజ్ చేస్తారు. ఓకేనమ్మా, సో ఇక్కడ లేబుల్ చేయడానికి ఏ మాలిక్యూల్స్ మీద, ఏ మాలిక్యూల్స్ మనం డిటెక్ట్ చేయాలనుకున్నామో
వాటి మీద ఏం చేస్తారమ్మా లేబులింగ్ అనే చేస్తాం. ఇక్కడ ఎటువంటి మాలిక్యూల్స్ మీద లేబుల్ అనేది చేయొచ్చు, యాంటీబాడీస్, ప్రోటీన్స్, ఎమినో యాసిడ్స్ ఇవేమి మనకు కంటికి కనిపించవు, వీటి మీద ఏం చేస్తారమ్మా, అండ్ పెప్టైడ్స్, వీటి మీద ఏం చేస్తారమ్మా లేబులింగ్ అనేది చేయొచ్చు. ఈ మాలిక్యూల్స్ మీద లేబులింగ్ చేసి అండ్ స్పెసిఫిక్ ప్రోబ్ ఎక్కడైతే మనకి కరెక్ట్గా యాక్యురేట్గా మనం ఏదైతే వేటి గురించి అయితే తెలుసుకోవాలనుకుంటున్నామో వాటిని మనం ఏం చేసుకోవచ్చమ్మా డిటెక్ట్ అనేది చేయొచ్చు. ఓకేనా? ఇక్కడ ప్రోబ్ అంటే ఏంటి? ఇక్కడ నోన్, ఆల్రెడీ మనకి తెలిసిన సీక్వెన్స్ నుంచి అన్నోన్ సీక్వెన్స్ని ఫైండ్ అవుట్ అనేది మనం చేస్తాం అన్నమాట. ఓకేనమ్మా? ఈ విధంగా మనం లేబుల్ మాలిక్యూల్స్కి లేబుల్ చేసి డిటెక్ట్ చేస్తాం. ఓకే, కామన్గా మనం ట్యాగింగ్ అంటున్నాం కదా, ట్యాగింగ్ అంటే యాడ్ చేస్తున్నాం అంటున్నాం కదా, ఆ పర్టికులర్ మాలిక్యూల్కి యాడ్ చేస్తూ ఉంటున్నాం. ఏ టెక్నిక్స్ యూజ్ చేస్తారో తెలుసుకున్నాం, ఎటువంటి మాలిక్యూల్స్ మీద ట్యాగింగ్ చేస్తారో చూసాము, యాజ్ వెల్ యాజ్ ట్యాగింగ్ ఇక్కడ యాడ్ చేయడానికి ఫ్లోరసెంట్ మాలిక్యూల్ యాడ్ చేస్తూ ఉంటున్నాం కదా. ఎటువంటి ఫ్లోరసెంట్ మాలిక్యూల్ని యాడ్ చేస్తారంట? ఇథిడియం బ్రోమైడ్ కానీ, ఫ్లోరసిన్ కానీ, గ్రీన్ ఫ్లోరసెంట్ని కానీ మనం కామన్గా గ్రీన్ ఫ్లోరసెంట్ ప్రోటీన్ని మనం కామన్గా ట్యాగ్స్ కింద యూజ్ చేస్తున్నాం. ట్యాగ్ అంటే ఏంటి? ఫ్లోరసెంట్ మాలిక్యూల్ కింద యూజ్ చేస్తాం అన్నమాట. ఓకేనమ్మా? సో ఎటువంటి టెక్నిక్స్ యూజ్ చేస్తున్నాము, ఏ మాలిక్యూల్స్ మీద మనం లేబులింగ్ అనేది చేయొచ్చు, యాజ్ వెల్ యాజ్ ఎటువంటి ట్యాగ్స్ని మనం తీసుకుంటాము అని చూసాం. ఓకే, ఈ విధంగా ఫ్లోరసెంట్ ట్యాగ్ అనేది జరుగుతుంది. విత్ ద డెవలప్మెంట్ ఆఫ్ ఫ్లోరసెంట్ ట్యాగింగ్ ఫ్లోరసెంట్ మైక్రోస్కోపీ హ్యాస్ అలౌడ్ ద విజువలైజేషన్ ఆఫ్ స్పెసిఫిక్ ప్రోటీన్స్ ఇన్ బోత్ ఫిక్స్డ్ అండ్ లైవ్ సెల్ ఇమేజెస్. సో మనం స్పెసిఫిక్ ప్రోటీన్స్ బోత్ ఫిక్స్డ్ అండ్ లైవ్ సెల్ ఇమేజెస్లో మనకి ఎక్కడ ఏం జరుగుతుంది అనేది, ఎటువంటి ప్రోటీన్స్ ఉన్నాయి అనేది మనం పర్టికులర్గా ఈ ఫ్లోరసెంట్ ట్యాగింగ్ ద్వారా, ఫ్లోరసెంట్ స్పెక్ట్రోస్కోపీని యూజ్ చేసుకొని మనం విజువలైజేషన్ చేసుకొని, సో ఆ ప్రోటీన్స్ ఏంటి, సో లైవ్ సెల్ ఇమేజెస్లో అండ్ ఫిక్స్డ్ అండ్ లైవ్ సెల్ ఇమేజెస్లో పర్టికులర్ ప్రోటీన్స్ ఏమున్నాయి ఏంటి అనేది మనం డిటెక్ట్ అనేది చేయొచ్చు. ఓకే, సో ఇవి రిఫరెన్స్ బుక్స్ అమ్మా. థ్యాంక్ యూ.